안녕하세요. 성남보서 우리 호빵이고요. 분유를 1대 3먹이다 1대 2로 올렸더니 다시 또 설사를 해서 병원에 왔어요. 주사 한 방씩 맞았고요. 어이구 무서웠죠. 주사 맞았죠. 서러웠죠. 네, 우리 이쁜 호떡이에요. 아니 호빵이에요. 요즘에 말도 제대로 안 나옵니다. 자, 그럼 빵도 보여주세요. 떡이. 떡이 제가 제정신이 아닙니다. 자, 호떡이 이렇게 같이 있으면 체급 차이가 좀 나요. 네, 우리 호떡이는 커요. 더 둘이 얼굴에 그 부위 무늬는 비슷한데요. 노란색이 조금 더 많은 것 같아요. 떡이가. 네, 그래서 우리 호떡이도 잘 먹고 호빵이도 잘 먹고 네, 우리 애들 열심히 잘 키웠습니다. 입양 기다리고 있습니다.